안녕하세요. JP 오토미션입니다. 오늘 작업할 차량은 아우디 A3 차량이 고가되었고요. 이 차량 연식은 2018년식 차량입니다. 현재 이 차량 주행거리는 91,400km 정도 운행한 차량이고요. 이 차량에서 문제가 발생이 된 이상 증상은 주행 중에 노란색 톱니 모양 경고등이 점등됩니다. 변속기, 오작동 경고등이 점등이 돼서 입고된 차량이고요. 진단기를 통해서 고장 코드를 확인을 해봤는데 클러치 위치 센서 1번 정기적 고장이라고 고장 코드가 하나가 나타납니다. 보통 이러한 증상은 폭스바겐 티구안 아테온 차량에 장착이 되어 있는 미션과 동일한 미션이 장착이 되어 있는데요. 아우디 A3 차량에도 같은 미션이 장착이 되어 있는데 거의 고질적으로 문제가 발생이 되는 메카트로닉스 이상으로 발생된 증상입니다. 이번 수리 작업은 미션 통으로 수리를 하는 게 아니고요. 미션 앞부분에 장착이 되어 있는 메카트로닉스를 탈거를 해서 거기에 장착이 되어 있는 미션 컴퓨터, TCN 컴퓨터를 수리하는 작업을 진행을 해 볼 겁니다. 보다 저렴한 비용으로 작업을 할 수 있게끔 그렇게 작업을 진행을 해 드릴 거고요. 뭐 통으로 메카트로닉도 뭐 교체를 하면 되지만은 비용도 너무 비싸기 때문에 수리를 하는 게 비용을 최대한 저렴하게 아낄 수가 있을 것 같습니다. 바로 기존에 장착이 되어 있는 메카트로닉스를 탈거를 해서 수리하는 영상을 한번 찍어 볼 거고요. 깔끔하게 작업이 될 수 있게끔 최대한 진행을 해 보도록 하겠습니다.
아우디 A3 차량에 장착이 되어 있는 메카트로닉스를 탈거를 해 놓은 모습이고요. 이쪽이 밸브 바디 모습입니다. 그리고 미션을 제어해주는 컴퓨터 모습이고요. TCM 컴퓨터고, 이렇게 통째로 메카트로닉스라고 이야기를 합니다. 이제 이 미션을 제어해주는 컴퓨터 모드를 수리를 해서 다시 장착을 해 보도록 하겠습니다.